హలో ఫ్రెండ్స్, వెల్కమ్ టు సునీత కిచెన్. ఈరోజు మన ఛానల్లో సింపుల్ అండ్ టేస్టీగా ఉండే క్యారెట్ బీన్స్ ఫ్రైని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దామండి. పొడి పొడిగా సూపర్ టేస్టీగా ఉంటుందన్నమాట. అన్నంలో కానీ చపాతీ, పుల్కా, రోటీ ఇలా దేంట్లోకి తిన్నా కూడా అద్భుతంగా ఉంటుందన్నమాట. సరే అయితే ఖచ్చితంగా ట్రై చేయండి. ముందుగా స్టవ్ వెలిగించి ఒక కడాయి పెట్టుకొని 2 టేబుల్ స్పూన్ల ఆయిల్ వేసి వేడి చేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ముందుగా పోపు దినుసులు వేసుకుందాము. మినప్పప్పు, శనగపప్పు, ఆవాలు, జీలకర్ర అన్ని కలిపి 1 టేబుల్ స్పూన్ వేసుకోండి. ఇవి కొంచెం దొరగా వేగిన తర్వాత ఒక 10 వెల్లుల్లి రెబ్బల్ని కచ్చపచ్చగా దంచి వేసుకోండి. ఫ్లేవర్ చాలా బాగుంటుందండి. ఇప్పుడైతే మనం ఇందులోకి వెంటనే కట్ చేసి పెట్టుకున్నటువంటి క్యారెట్ పీసెస్ని వేసుకోవాలి. నేను ఇక్కడ 4 క్యారెట్లు తీసుకున్నానండి, ఒక 200 గ్రామ్స్ వరకు. వీటిని వీలైనంత చిన్న ముక్కలుగా కట్ చేసుకోండి. అప్పుడు మనకి చాలా తక్కువ టైంలోనే క్యారెట్ బాగా ఉడుకుతుంది అనమాట. క్యారెట్ పీసెస్ని వేసిన తర్వాత 3-4 నిమిషాల పాటు కుక్ చేయండి మూత పెట్టేసి. ఆ తర్వాత కట్ చేసి పెట్టుకున్న బీన్స్ ముక్కలు కూడా వేసుకోండి. వీటిని కూడా వీలైనంత సన్నగా కట్ చేసుకోండి, త్వరగా ఉడుకుతాయండి. ఈ రెండింటిని కూడా వేసి ఒకసారి బాగా కలుపుకున్న తర్వాత ఇప్పుడు మనం ఇందులోకి ఒక 1/2 టీ స్పూన్ పసుపు, అలాగే రుచికి సరిపడా ఉప్పు వేసుకోవాలన్నమాట. 1 టీ స్పూన్ పైనే ఉప్పు పడుతుందండి. ఈ రెండు కూడా వేసి ఒకసారి కలుపుకోండి. ఇప్పుడు 2 రెమ్మల కరివేపాకును కూడా వేసి ఇప్పుడు మనం మూత పెట్టేసి ఒక 3-4 నిమిషాల పాటు కుక్ చేయాలి. ప్రాసెస్ అంతా లో ఫ్లేమ్లో చేసుకోండి, అప్పుడు అడుగంటకుండా చక్కగా ఉడుకుతాయి. ఒక 4 నిమిషాల తర్వాత మూత తీసి ఇప్పుడు మనం ఇందులోకి కొద్దిగా వాటర్ని చల్లుకోవాలండి. ఒక టీ గ్లాస్ వాటర్ని ఈ విధంగా పైపైన చల్లుకోండి. ఇలా చల్లుకోవడం వల్ల ఇవి చక్కగా ఉడుకుతాయి అన్నమాట. ఈ వాటర్లో ఉడికిపోయి మరీ ఎక్కువగా వాటర్ వేయకూడదు, మరి మెత్తగా అయిపోతాయి అన్నమాట ముక్కలు. మనకి పొడి పొడిగా రావాలి కాబట్టి తక్కువ నీళ్ళే వేసుకోండి. అలా వేసి మధ్య మధ్యలో కలుపుకుంటూ కుక్ చేయాలి. మూత పెట్టుకుంటూ కుక్ చేసుకోండి. మధ్య మధ్యలో ఇలా కలుపుతూ ఉండాలన్నమాట, పొడి పొడిగా వస్తుంది. సుమారుగా ఇలా వాటర్ వేసి కుక్ చేసిన తర్వాత ఒక 15 నిమిషాల పాటు ఈ విధంగా చేశానండి. ఆ తర్వాత చెక్ చేస్తే క్యారెట్, బీన్స్ ముక్కలు రెండు కూడా చక్కగా ఉడికాయి. చూడండి, సాఫ్ట్గా అయిపోయాయి. ఈ స్టేజ్లో మనం ఇందులోకి తగినంత కారప్పొడి వేసుకోవాలన్నమాట. నార్మల్ కారం అండి ఇది. 1 టేబుల్ స్పూన్ కంటే తక్కువే వేస్తాను నేను. నేను తీసుకున్న క్వాంటిటీకి సరిపోతుంది. మీరు ఇంకొంచెం స్పైసీగా తినాలనుకుంటే కొద్దిగా వేసుకోండి. కారం వేసిన తర్వాత ఒకసారి ఇలా బాగా కలుపుకోవాలి ఒక 2 నిమిషాల పాటు. ఆ తర్వాత ఇందులోకి ఎండు కొబ్బరి పొడి వేసుకోండి. 2-3 టేబుల్ స్పూన్లు వేసుకోవాలి. ఈ ప్లేస్లో మీరు పచ్చి కొబ్బరి అయినా వాడుకోవచ్చు అండి, మీరు ఇష్టంగా తినేటట్లయితే. అది కూడా చాలా బాగుంటుంది, కాకపోతే ఎక్కువ నిలవ ఉండదు అనమాట. ఈ ఎండు కొబ్బరి పొడి వేస్తే ఒక 2-3 డేస్ ఉన్నా ఏమీ పాడవదు అనమాట. సో అందువల్ల ఎండు కొబ్బరి పొడి వేసి ఒకసారి బాగా కలిపి ఇలాగ ఇంకొక 2-3 నిమిషాల పాటు మూత పెట్టకుండా కుక్ చేస్తే మనకి పొడి పొడిలాడుతూ సూపర్ టేస్టీగా ఉండే క్యారెట్ బీన్స్ వేపుడు రెడీ అయిపోతుంది. చాలా చాలా బాగుంటుందండి. మనం ఒక్క మసాలా పొడి కూడా వేయలేదు, అయినా కూడా చాలా అద్భుతంగా ఉంటుందన్నమాట. రైస్లో కలుపుకొని తిన్నా లేదా చపాతీ, పుల్కా, రోటీలోకి తిన్నా కూడా అద్దరిపోతుంది. ఖచ్చితంగా ప్రతి ఒక్కరు ట్రై చేయండి. మంచి ఫైబర్ రిచ్ రెసిపీ అనమాట ఇది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి వీడియోని షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.